29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނިޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭ ކުރިމަދަނީ މި ސިލްސިލާގެ 27 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފުގެ އިންޓަނެޓް ރޭޑިއޯ، ރޭޑިއޯ ސަލަފުގެ ފަރާތުން ތައްޔާރުކޮށް ކުރިޔަށްގެންދާ ޕްރޮގްރާމެއް. ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް. އާދެ، އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ދިގުމިނަކީ 29 މިނެޓު. އަދި މިރޭގެ ޚާއްޞަ މައުޟޫޢަކީ ނިޤާބް. އަޅުމެންނާ އެއްކޮށް މިރޭ ސްޓޫޑިއޯގަ މި އިންނެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ. ޝޭޚް، ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ޝޭޚް، އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކީ ނިޤާބް. އަޅުމެންގެ މި މައުޟޫޢަކީ، މި މައުޟޫޢާ ގުޅޭ ވަރަށް ގިނަ ކަންތަކެއް މި ދުވަސްކޮޅު ހިނގަމުންދާ މައުޟޫޢަކަށް ވާތީ އަޅުމެން މި މައުޟޫޢު އިޚްތިޔާރު ކުރީ އިނގޭތޯ. ޝޭޚް، އަޅުމެންގެ ބައެއް ސުވާލުތައް އެބަހުރި ނަމަވެސް، މައުޟޫޢަށް ކުރިއަށް ވަޑައިގަތުމަށް ޝޭޚް ހަވާލުކޮށްލަން. الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. ޕްރޮގްރާމްގެ އެންމެހާ ބައިވެރިން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭގެ މައުޟޫޢަކީ ނިޤާބް. މި މައުޟޫޢު މިހާރު މިވަނީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އެންމެ ހޫނުކޮށް ހިނގާ ޚަބަރަށް ވެސް ވެފަ އިނގޭތޯ. އަނެއްކާ، މި މައުޟޫޢަކީ ދޭތެރެ ދޭތެރެއިން ހަމަ ބައިނަލްއަޤްވާމީ އިންޓަރނޭޝަނަލް ޚަބަރުތަކުގެ ތެރޭގަވެސް އަންނަ ވާހަކައެއް މިއީ. ބައެއް ގައުމުތަކުގަ ނިޤާބު އަޅައިގެން، އަދި ހިޖާބު އަޅާ، ބުރުގާ އަޅައިގެން އުޅޭ މީހުންނަށް ވެސް އެބަ އުނދަގޫތަކާ ކުރިމަތިވޭ، އެބަ ކުރިމަތި ކުރުވާ އެބަ ގާނޫނީ އުނދަގޫތަކާ ވެސް. އެހެންވީމަ، އަޅުގަނޑުމެން އޭގެ ވާހަކަ އެބަ އަޑުއަހަމު. އެކަމަ އަޅުގަނޑު މި ދަންނަވާ ބައެއް ގައުމުތަކަކީ ޣައިރު މުސްލިމުންގެ ތަންތަން. އޭގެ އެންމެ ކުރީގަ މިއުޅެނީ ފަރަންސޭސި ވިލާތް، އިނގިރޭސި ވިލާތް. މިފަދަ ބައެއް ގައުމުތަކުގަ އަދި އެމެރިކާގަ ވެސް މިއަދު ހަމަ އެންމެ ފަހުން ހޮވުނު އިންތިޚާބްވި ރައީސް ވެސް ހަމަ ދިމާލަށް އިސްލާމް ދީނުގެ ހަރުކަށިކަމުގެ ވާހަކަތަކަށް މުސްލިމުން އެގައުމުން ބޭރުކުރުމަށް ގޮވާލާ މީހުން ގޮސް އިސްލާމް ދީނަށް ވަރަށް ބާރު ގޮންޖެހުންތަކެއް ނުވަތަ ކުރިމަތިލުންތަކެއް އެބަ އާދޭ. އޭގެ ތެރެއިން އެއް މައުޟޫޢު އިނގޭތޯ މި މައުޟޫޢަކީ އެއީ މޫނު ބުރުގާ ނުވަތަ ނިޤާބް. ދެން މީގަ މިސާލަކަށް ފަރަންސޭސި ވިލާތުގަ ނުވަތަ މި އިނގިރޭސި ވިލާތުގެ ލަންޑަންގަ ބުރުގާ އަޅާ އަންހެން ކުއްޖަކަށް ހަމަލާ ދީގެން ނުވަތަ މޫނު ބުރުގާ އަޅާފަ ތިބި އުޚްތުންތަކަކަށް ހަމަލާ ދީގެން ނުވަތަ އެމީހުންނަށް ހުރަހެއް ކުރިމަތިވެގެން އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަންބޮޑުވުމާ ދިވެހިރާއްޖޭގަ މިކަން އަޅުގަނޑުމެންނަށް މައްސަލައަކަށް ވުމާ ހާސްބައި ތަފާތު އިނގޭތޯ. ދިވެހިރާއްޖެއަކީ، ދިވެހިރާއްޖޭގެ ގާނޫނުތަކުގަ މި ގައުމުގެ ދީނަކީ އިސްލާމް ދީނެއް، އިސްލާމް ދީނާ ޚިލާފަށް އެއްވެސް ގާނޫނެއް ނުހެދޭނެ. މި ރާއްޖޭގެ ގާނޫނުތަކުގެ އަސްލެއް ކަމުގައި ބަލަނީ ޤުރުއާނާ ސުންނަތެއް. މިފަދައިން ލިޔެގެން އަޅުގަނޑުމެން އެއަށް ތަބާވެގެން ތިބި ބަޔަކު. އަޅުގަނޑުމެން ގާނޫނު އަސާސީއަށް މި ތަބާވަނީސް އެއީ ﷲ ކިޔަމަންތެރިވުމުގެ ދަށުގައި އޮތީ އޮންނަ ހިނދަކު. އެފަދައިން އޭގަ ބަޔާން ކުރަން. އަދި ދިވެހިރާއްޖޭގަ މާތްވެގެންވާ އިސްލާމް ދީނާ އަދި ސުންނަތް ޖަމާޢަތުގެ އަގީދާ ޚިލާފަށް ގާނޫނު ނުހެދޭނެ ކަމަށް ވެސް ގާނޫނު އަސާސީގަ ވަރަށް ސާފުކޮށް ބުނެ މި އޮންނަނީ. އެހެންވީމަ، އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ފަދައިން މިޔަންމާގަ މުސްލިމުންނަށް އަނިޔާ ކުރުމާ، ދިވެހިރާއްޖޭގަ މުސްލިމުންނަށް އަނިޔާ ތަކެއް ލިބިގެން ދިޔުމާ މި ވަރަށް ތަފާތު ކަމެއް. ވަރަށް ބޮޑަށް އެއީ އަޅުގަނޑުމެން އެންމެންނަކީ މުސްލިމުން. ދިވެހި ރައްޔިތަކަށް ނުވެވޭ މުސްލިމަކަށް ނޫނިޔާ މިއަދާ ހަމަޔަށް ވެސް. ﷲ ގެ ރަޙްމަތް އެކަމުގަ އަޅުގަނޑުމެންގެ މައްޗަށް ތަނަވަސްވެގެން ވޭ. ދެން އެއާ ދެކޮޅަށް ވެސް މަސައްކަތް ކުރާ ބަޔަކު އެބަ ތިބި އެ ރާއްޖޭގަ. ދީނީ މިނިވަންކަން ނެތިގެން ރާއްޖޭން އެކްސްޕޯޓް ކުރާ މަސް އެއްޗެހި ބައެއް ގައުމުތަކަށް އެކްސްޕޯޓް ނުކުރެވޭ ހިސާބަށް ގޮސް އެބަހުރި. އިނގޭތޯ؟ އެހެންވީމަ މި މައުޟޫޢު ވަރަށް މުހިއްމު އެބަ. ދެން އަޅުގަނޑު މިތާގަ އެންމެ ފަށަން ހަމަ ބަލާލާނަން، ކީރިތި ޤުރްއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތު ޚިލާފެއް ނެތްގޮތުގަ ޞައްޙަ ޙަދީޘްތަކުން އަދި ޤުރްއާނުން ސާބިތުވޭ މޫނު ބުރުގާ އެޅުން. މޫނު ބުރުގާ އެޅުމަކީ އޭގެ އެ ޙުކުމަށް ބަލާއިރު ވާޖިބެއް. ދެން މަދު ޢިލްމުވެރިޔަކު އެއީ ގަދަވެގެންވާ ސުންނަތެއް ކަމަށް ވިދާޅުވޭ. އެބަހުރި. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮތީ މޫނު ބުރުގާ އެޅުމަކީ އެއީ މާ ބޮޑަށް ނުބައިކޮށް ދީން ވިސްނިފަ ތިބި ބަޔަކު އެކަނި ކުރާ ކަމެއް ކަމަށް ހަރުކަށި، އަދި ދީނީ ގޮތުން ހަރުކަށި ހައްދުފަހަނައަޅާ ތިބި ބަޔަކު ކުރާ ކަމެއް ގޮތަށް މިއޮތީ ވިސްނިފަ. އިނގޭތޯ؟ ނުވަތަ ބަޔަކު ވިސްނާދޭން މަސައްކަތް ކޮށްފަ. ހަމަ އެއާއެކު މި އަންހެނުންގެ ހެދުން އެޅުމުގެ މިންގަނޑަކީ އިސްލާމް ދީނޭ ކިޔާ ދެން ކޮންމެ ފާޑަކަށް ހުއްޓަސް އަޅުގަނޑުމެން ތެރޭގަ އެ ރެގިއުލޭޓް ކުރެވޭ އެއަށް އެއްގޮތަކަށް އަޅާލެވޭ މިންގަނޑެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ މިސާލަކަށް ސިވިލް ސަރވިސްގެ ތެރެއިން ވަޒީފާގެ ވާހަކަ ކަންނޭނގެ ނިޤާބް ނުވަތަ މޫނު ބުރުގާގެ ވާހަކަ ދެކެވުނީމަ އަންނާނެ މި މައުޟޫޢުގަ. އަންނައިރުގަ ސިވިލް ސަރވިސްއަށް ހެދުން އަޅައިގެން އަންހެން ކަނބަލުން ދާ ހެދުންތަކުގެ ތެރޭގަ ދީނާ ޚިލާފު ހެދުން ހުރިތޯ ނުވަތަ ނޫންތޯ އެއީ މައުޟޫޢެއް ވެސް ނޫން. އިނގޭތޯ؟ އެއްވެސް ބަޔަކު ބަލާވެސް ކަމެއް ނޫން. އާދެ، މައްސަލައަކަށް ވެސް ނުވޭ. އާދެ، ކިތަންމެ ބޮޑަކަށް އައުރަ ކަށިވެސް، ކިތަންމެ ތުންޏަސް، އަދި ކިތަންމެ ގަޔަށް ބާރަސް، މީގެ އެއްވެސް ކަމެއް ނެތް. މީ ހަމަ މައްސަލައަކަށް މިވަނީ އެންމެ ނުކުތާއެއް މީގަ. އެހެންވީމަ އެއީ ދީނީ ގޮތުން އެންމެ ރަނގަޅަށް ޤުރުއާނާ ސުންނަތާ އެއްގޮތަށް އުޅެން މަސައްކަތް ކުރާ ބަޔަކަށް މީތި ހުރަސް އެޅޭ ހިސާބަށް ދިޔާމަ އަޅުގަނޑުމެންނަށް ދެން މީގަ މި ވާހަކަ ނުދައްކާ ނެތް ތިބެވޭކަށް. ޝޭޚް، މި އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން މި މައުޟޫޢު މި ގުޅޭގޮތުން ގިނަ ކަންތަކެއް މިހާރު ހިނގަމުން ދާ ދުވަސްކޮޅެއް ކަމަށް ވާތީ އަޅުގަނޑު ބައެއް ސުވާލުތައް ހަމަ މި ކަންތަކެއް އެބަހުރި. އެހެންނަމަވެސް އޭގެ ކުރިން ޝޭޚް ދެންމެ ކޮންމެވެސް ވަރަކަށް އަލިއަޅުވާލާފި މި އިސްލާމީ ޝަރީޢަތުގަ މިކަން އޮންނަ ގޮތް އަދި ހަމަ ތަފްޞީލުކޮށް ދީނީ ގޮތުން މޫނު ބުރުގާ އެޅުމާ ބެހޭ ގޮތުން އަދި ހަމަ އިތުރަށް އަޅުގަނޑު ބޭނުން. އަދި އަޅުގަނޑު ހަމަ ޔަގީން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް އައްސަވާ ބައެއް ބޭފުޅުން ސުވާލު ކުރައްވާނެ މޫނު ބުރުގާ ވާޖިބޭ ތި ވިދާޅުވަނީ ކޮން ދަލީލެއްގެ މަތިން ހެއްޔޭ؟ އެއީ ދުނިޔޭގެ އެތައް ބައިވަރު މުސްލިމުން އެބަތިބި މޫނު ބުރުގާ ނާޅާ. އަދި ބުރުގާ ނާޅާ އެތައް ބަޔަކު އެބަތިބި. ދެން އަޅުގަނޑު އެއަށް ދަންނަވަން ނަމާދު ނުކުރާ އެތައް ބަޔަކު އެބަތިބި މުސްލިމުންނެކޭ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންގެ އިޝޫއެއް ނޫން، ނުވަތަ އަޅުގަނޑުމެން އެއާ މެދުގަ މިރޭ ދައްކާ ވާހަކައެއް ނޫން އެއީކީ ދެން. އެކަމަކު އަޅުގަނޑުގެ މި ޕްރޮގްރާމްގެ ބައިވެރިންގެ ސުވާލަށް ޖަވާބު ދޭން އަޅުގަނޑު ދަންނަވާނީ އަޙްޒާބް ސޫރަތުގެ 59 ވަނަ އާޔަތް، ނޫރު ސޫރަތުގެ 31 ވަނަ އާޔަތް، މި ދެ އާޔަތް ވަރަށް ކުރުކޮށް މި ދަންނަވަނީ އިނގޭތޯ، ބައްލަވާލައްވާށޭ. ފުރަތަމަ އަޙްޒާބް ސޫރަތުގެ 59 ވަނަ އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن. އޭ ނަބިއްޔާ، ކަލޭގެފާނުގެ އަނބިކަނބަލުންނަށާ، ކަލޭގެފާނުގެ ދަރިކަނބަލުންނަށާ، މުއުމިނު އަންހެން ކަނބަލުންނަށް، އެކަނބަލުންގެ މި ޖިލްބާބު، އެކަނބަލުންގެ ބޮލުގެ މަތީގަވާ ފޮތިގަނޑު ތިރިކޮށްލުމަށް އެކަނބަލުންނަށް އަންގަވާށޭ. މިތާގަ މި يدنين عليهن من جلابيبهن، އެކަނބަލުންގެ ޖިލްބާބު، އެކަނބަލުންގެ މި އަނެއް ކަނދުރާ ނިވާ ކުރުމަށް މި ބަސްފުޅުން އެއްވެސް އެނޫން މާނައެއް ދޭހަ ނުވޭ އިނގޭތޯ. މޫނު ބުރުގާ އެޅުން ނޫން އިތުރު އެއްވެސް މާނައެއް ދޭހަ ނުވޭ. މި މާނަ ފުރޮޅާލަން މަސައްކަތް ކޮށްގެންނެއް މީގެ މާނައެއް މި އިތުރަކަށް މާނަ ކުރެވޭނެ ހެން މަގެއް ނެތް. ހަމަ އެގޮތަށް މި ނޫރު ސޫރަތުގެ 31 ވަނަ އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، قل للمؤمنين يغضضن من أبصارهن ويحفظن فروجهن ولا يبدين زينتهن إلا ما ظهر منها وليضربن بخمرهن على جيوبهن. މުއުމިނު އަންހެންތަކުންނަށް ކަލޭފާނު ވިދާޅުވާށޭ، އެކަނބަލުންގެ ބެލުންތައް ތިރިކުރުމަށާ، އެކަނބަލުންގެ މި ޖިންސީ އެދުންތަކަށް ރައްކާތެރިވުމަށާ، އަދި އެކަނބަލުންގެ ޒީނަތްތެރިކަމުން ފާޅުވި މިންވަރެއް މެނުވީ ފާޅު ނުކުރުމަށް، ފާޅުވީމަ އެ ހިނގާ ބިނގާވެ އުޅުމުގަ ނުވަތަ ކަމެއް ކުރުމުގަ އެ އިޚްތިޔާރަކާ ނުލާ މި ކަޝްފުވާ މިންވަރެއް ނޫނީ، ޒީނަތްތެރިކަން ފާޅު ނުކުރުމަށާ، އަދި وليضربن بخمرهن على جيوبهن، އެކަނބަލުންގެ ޚިމާރު އެކަނބަލުންގެ މޭމައްޗަށް ހަމަޔަށް ތިރިކުރާށޭ. ޚިމާރަކީ މި ޚިމާރުގެ މާނައަށް ބަލާއިރުގަ އެއީ އެއްޗެއް ފޮރުވާލުމަށް އެ ބޭނުންކުރެވޭ ފޮތިގަނޑު. ފޮރުވާލުމުގެ މާނައެއް މެނުން. އެކަމް ޝަރުޢީ ގޮތުން ޚިމާރޭ ބުނެއްޖެނަމަ އެއީ މޫނު ބުރުގާ، އެއާ މެދުގަ އެއްވެސް ޚިލާފެއް ނެތް. އިނގޭތޯ؟ އެހެންވީމަ ޤުރުއާނުގެ މި ދެ އާޔަތާ އަދި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވޭ މޫނު ބުރުގާއަކީ މި އުންމަތަށް ޝަރުޢު ކުރެވިގެންވާ އެއްޗެކޭ. އަޅުގަނޑު މިތާގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތްވެސް ބާޅުން ދަންނަވަން ބޭނުން ދީނީ ގޮތުން އޮތް ހުކުމެކޭ މީ. މީ އަލަށް ބަޔަކު ގެނެސްގެން ދައްކާ ވާހަކައެއް ނޫނޭ މީކީ. ނުވަތަ މީ ފަހުގެ ޢިލްމުވެރިންތަކެއް ނުވަތަ މާ ހަރުކަށި ބަޔަކު އައިސް ދައްކާ ވާހަކައެއް ނޫނޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް މީހުން ނިސްބަތްކޮށްފާނެ މީ ސައުދީ އަރަބިއްޔާގަ އޮންނަ ގޮތް ބަޔަކު މީހުން މިތާ ފަތުރަން މަސައްކަތް ކުރަނީއޭ. ނުވަތަ މަދީނާއިން ކިޔަވައިގެން އައިސް ތިބި ބަޔަކު ހިޖާޒު ކަރައިގެ ވިސްނުމަށް މިތާ މަސައްކަތް ކުރަނީ. ނުވަތަ ވައްހާބީން މިކަހަލަ ކޮންމެސް ވާހަކައެއް ދައްކަފާނެ. އިނގޭތޯ؟ އަޅުގަނޑަށް މި ޕްރޮގްރާމްގެ ބައިވެރިންނަށްޓަކާ އަޅުގަނޑު ގެނައިން ރާއްޖޭގަ އޮތް އެންމެ އިހުގެ ފިޤުހު ދެ ފޮތް. އިނގޭތޯ؟ އޭގެ ތެރޭ އެއް ފޮތަކީ ބޮޑު ތަރުތީބު. ބޮޑު ތަރުތީބުގަ މިއޮތީ އަންހެނާގެ އައުރާގެ ވާހަކަ، ނަމާދުގަ މިނިވަން އަންހެނާ އާއި ޚުންސާޔާ ދެމީހުންގެ އައުރަޔަކީ މޫނާ ދެއަތްތިލަޔާ ނޫންހާ ތަނެކޭ. ނަމާދުން ބޭރުގަ މޫނާ ދެއަތްތިލަޔާ ވިޔަސް އައުރައެއް މޭ. އެއީ ނަމާދުން ބޭރުގަ ވެސް އަންހެނާގެ އައުރައެއް ތެރޭ ހިމެނޭ މޫނާ ދެއަތްތިލަ ވެސް. މީ ބޮޑު ތަރުތީބުގެ 178 ވަނަ ޞަފްޙާ. އިނގޭތޯ؟ އޭގެ ކޮޕީއެއް އަޅުގަނޑު ހަމަ އެގޮތަށް ތަޢުލީމުއްދިޔާނާގަ، ތަޢުލީމުއްދިޔާނާ އަޅުގަނޑު މިތާ ފާހަގަކޮށްލަން ބޭނުން. އަދިވެސް ތަޢުލީމުއްދިޔާނާގަ ހުރި ބައެއް ކަންތައްތައް އެއީ ސުންނަތުން ސާބިތު ނޫން ކަންކަމޭ އަޅުގަނޑުމެން ދަންނަވާއިރުގަސް ބައެއް ބޭފުޅުންނަށް ދޫކޮށް ނުލެވޭ. އޭގެ ތެރޭގަ ނަމާދުގަ ކިޔާ ނިޔަތްތައް އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގެ ކުދިން ގްރޭޑް 1 2ގެ ކުދިންނަށް ހަމަ އެ ނިޔަތްތައް އެބަ ދަސްކޮށްދޭ. އެއީ ސުންނަތުން ސާބިތު އެއްޗެއް ނޫނޭ ބުނާއިރުވެސް ޒަމާނުއްސުރެން ތަޢުލީމުއްދިޔާނާ އެއްގޮތަށް ނަމާދު ކުރަން ދަސްވެ. ބައްލަވާ އެ ތަޢުލީމުއްދިޔާނާގަ މިއޮތީ ޢައުރަ މި މައުޟޫގަ ހިލޭ ފިރިހެނުންގެ ގާތުގާނަމަ މުޅި ހަށިގަނޑޭ. އެއީ މިނިވަން އަންހެނާގެ ޢައުރަޔަކީ ހިލޭ ފިރިހެނުން ގާތުގާނަމަ މުޅި ހަށިގަނޑޭ. ޖަމީލް ދީދީގެ ތަޢުލީމުއްދިޔާނާގަ އެކަލޭގެފާނު، އެމަނިކުފާނު ލިޔުއްވާފަ ފަދަ. އެހެންވެ މީ އަލަށް އައިސްގެން އުޅޭ ވާހަކައެއް ނޫން. އިނގޭތޯ؟ މީ އަޅުގަނޑުމެން އަމިއްލައަށް އުފައްދަން އުޅޭ ވާހަކައެއް ނޫން. ޤުރުއާނާ ސުންނަތަށް އަދި ރާއްޖޭގަ ތިއްބެވި ފިޤުހު ޢިލްމުވެރިން، އިހުގެ ފިޤުހު ޢިލްމުވެރިންގެ ބަސްފުޅު މި ބަހަކީ. އިނގޭތޯ؟ އާދެ، މިވަގުތު ކުރިމަދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 27 ވަނަ ޕްރޮގްރާމް. މިރޭ އަޅުމެންގެ މައުޟޫއަކީ ނިޤާބް. އަޅުމެންނާއެކު މިރޭ މި މައުޟޫގަ ތިބޭފުޅުންނަށް އެކި އެކި މައުލޫމާތު ދެއްވުމަށްޓަކާ މި އިންނެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ. ޝޭޚް، ދާދި ފަހުން އަޅުމެންނަށް ފެނިގެން އިވިގެން ދިޔައީ އިމިގްރޭޝަންގެ މަސައްކަތް ކުރާ ސީދާ އިސްލާމީ ޝަރީޢަތުގަ އޮންނަ ގޮތަށް، ސުންނަތުގަ އޮންނަ ގޮތަށް ތުނބުޅި ދިގުކޮށްގެން އުޅުން ކުދިންތަކެއް ކަނޑާލި ހަމަ ސީދާ ތުނބުޅީގެ މައްސަލަ އަޅުމެންނަށް ފެނިގެން ދިޔައީ. ބާކީ ތުނބުޅި ކޮށާލައިފިއްޔާ އެމީހުންނަށް ވަޒީފާ ލިބޭ ގޮތަށް އޮތީ. ތުނބުޅި ކުރުކޮށްލިޔަސް ނޫނީ ބޭލިޔަސް. އޭގެ މާނައަކީ ހަމަ ސީދާ ތުނބުޅީގެ މައްސަލައެއް މި އޮންނަނީ. އިސްތަށިތަކުގެ މައްސަލައެއް މި އޮންނަނީ. ތައްދޮޅި ހުރި އިސްތަށިތަކުގެ މައްސަލައެއް މި އޮންނަނީ. މިހާރު ދެން އެކަންތައް ވެސް ބާކީ ހަމަ ހިނދިގެން ކޮންމެސް ކަހަލަ ގޮތަކަށް ފާޑަކަށް ގޮއްސި. އެ ކުދިންނަށް ވަޒީފާ ވެސް ނުލިބޭ. ދެން މިހާރު މި ކުރިއަށްދާ ކަމަކީ، މޫނު ބުރުގާ އެޅި ސަރުކާރު މި ސްކޫލްތަކަށްދާ ޓީޗަރުން ވަޒީފާއިން ވަކިކުރަމުންދާ މަންޒަރު މި ފެންނަނީ. ހަމަ ކުއްލި ގޮތަކަށް ދެއްތޯ؟ ކުއްލި ގޮތަކަށް. ކޮންމެވެސް ގަވާއިދެއްގެ ދަށުން. ހަމަ އެ ގަވާއިދު އޮތްތާ އޮއްވާ އިނގޭތޯ އެކަނބަލުންނަށް މި ވަޒީފާ ލިބިފަ މިތިބީ. މިއޮތީ ވެސް އިނގޭތޯ؟ ކާކުކަން ނޭނގޭ ބަޔަކަށް ވަޒީފާ ދިން މީހެއް ވެސް ނޭނގެ. ވެސް އަސްލު މައްސަލައެއްތާ އެއްތޯ؟ މި ދައްކަނީކީ ވާހަކަ ފްރާންސްގެ ވާހަކައެއް ނޫން މި ދައްކަނީކީ. ލަންޑަނުގެ ވާހަކަ މި ދައްކަނީ. މި ދައްކަނީ ސައްތައިން ސައްތަ އިސްލާމީ މި ދިވެހިރާއްޖޭގެ ވާހަކަ މި ދައްކަނީ. އަދި އެތަނެއްގަ މި އަޅުގަނޑުމެން ގާނޫނުގަ ލިޔެގެން މޮޅަށް އިސްލާމް ދީނާ ޚިލާފު އެއްވެސް ގަވާއިދެއް ނުހެދޭނެ. ނުވެސް ހެދޭނެ. ދެން އަޅުމެންނަށް މާޝާﷲ ވަރަށް ފަހުން މާ އިވިގެން މިދިޔައީ ނުކުޅެދޭ މީހުން ވެސް ވަޒީފާތައް ހަމަޖެހިގެން ދިޔަ ވާހަކަ. ނުކުޅެދޭ މީހުންގެ ތެރޭގަ ޝޭޚް މި ލޯފަން ކުދިން ވެސް އެބަ ހިމެނޭ. އިނގޭތޯ؟ ލޯފަން ކުދިންނަށް ވެސް ވަޒީފާ ހަމަޖެހިގެން ދިޔަ ވާހަކަ އަޅުމެންނަށް އިވިގެން ދިޔަ. މާޝާﷲ، ދެން ވަރަށް ބޮޑު އުފާވެރި ހަމަ ކަމެއް އިނގޭތޯ. އެހެންނަމަވެސް ވާހަކައަކީ މި ހިތާމަޔާއެކު ދަންނަވަން މި ޖެހެނީ، ދީނުގަ އޮންނަ ގޮތަށް ކަންތައް ކުރަން މަސައްކަތް ކުރާ މީހުންނަށް އަޅުމެންގެ ތެރޭގަ ނެތް މާބޮޑު އެއްވެސް އަނެއް އަޅާލުމެއް ވެސް، ހައްގުތަކެއް ވެސް ނެތް. ހައްގުތަކަށް ވަކާލާތު ކުރާ މީހުން އެމީހުންގެ ވާހަކަ ދިފާއުގަ ވެސް އެއްވެސް އެއްޗެއް ބުނާ މީހަކު ވެސް ނޫޅޭ. އަންހެނުންނަށް މިސާލަކަށް ވަރަށް ބޮޑަށް ވަކާލާތު ކުރާ ބައެއް އަންހެނުން ވެސް އުޅޭ، ޖަމިއްޔާތައް ވެސް އުޅޭ. އެހެންނަމަވެސް ވާހަކަ މި ފަހަރުގެ މިކަންތަކުގަ ނުފެނުނު އިނގޭތޯ ހަމަ އެއްވެސް ބަޔަކު. ހަމަ އަންހެނުންތަކަށް ހަމަ ގެއްލުންވެގެން ދިޔައީ އިނގޭތޯ. އަނެއްކާ އެންމެ އަންހެނަކު ވަޒީފާއިން ކަނޑާލީމަ، މިސާލަކަށް ވަޒީފާއިން ވަކިކުރީމަ، އޭގެ މާނަޔަކީ އޭނަ އެކަންޏެއް ނޫނޭ އިނގޭތޯ ގެއްލުން ވާނެ. އޭނަގެ ބެލެހެއްޓުންތެރިން ވާހަކަ ދަރިންނާ އެތައް ބައިވަރު މީހުންނަކަށް އެ ގެއްލުންވެގެން ދާނެ. ވަރަށް ބޮޑަށް ދަތިވެގެން ދާނެ އިނގޭތޯ. އަދި އަނެއްކާ މި އަޅުގަނޑުމެންގެ މި އަތޮޅުތަކުގެ ރަށްތައް ކުދިކުދި މުޖްތަމަޢުތަކުގަ ދެއްތޯ މި ހަމަ އެއްބަޔަކު އަނެއްބަޔަކަށް އެނގޭ. ގިނަ ފަހަރު ކޮންމެ ރަށަކަށް ކޮންމެސް އެއް އާއިލާ ދެ އާއިލާއެއް ހަމަ މި އޮންނަނީ. އެ ކޮންމެސް ތައްތައެއް ބޭބެއެއްގެ ކޮންމެސް ކުއްޖަކަށް ވަނީ މި މީހުން މީހުންނަށް ނޭނގިގެން އުޅޭ ވަރުގެސް ބޮޑެތި މުޖްތަމަޢެއް ނޫން އިނގޭތޯ. މުޅި ރަށުގެ މިސާލަކަށް އެންމެ ކުއްޖަކު މޫނު ބުރުގާ އަޅަން ހުރިއްޔާ އޭނަ މިދަނީ މިސާލަކަށް ސްކޫލަކަށް ކިޔަވަން. ދެން އޭނަ އެއީ ކާކުކަމެއް ހަމަ ހޯދަން އެބަޖެހޭ. އޭނަ އެނގޭ އެންމެންނަށް ވެސް. އޭނަ ހުންނަ ސިފައެއް ހަމަ ގިނަ މީހުންނަށް އެނގޭނެތާ ދެން އަނެއްހެން ބައިފިއްޔާ. އަދި މިސާލަކަށް ކުރީގަ ހުންނަ ސިފައެއް އެނގޭނެތާ ދެން. ކާކުކަމެއް ނޭނގެ މިހާރު މިވަނީ. އަޅުގަނޑު އިނގޭތޯ ހަމަ މީގަ މި ފުރަތަމަ އިމިގްރޭޝަންގެ މި ބައެއް އަޚުން ތުނބުޅި ހަމަ ހުރުމުގެ ސަބަބުން އެމީހުން ވަޒީފާއިން ވަކިކުރި، އެމީހުންނަށް ގަވާއިދާ އެއްގޮތަށް މި ނޯޓިސް މި ދެވެނީ ތުނބުޅި ކޮށާށޭ އޭރުން ބަހައްޓާނަން. ދަންނަވަން ވަޒީފާއަށް ގޮސް ނަމަ ތުނބުޅި ހުއްޓަސް ތުނބުޅި ނެތަސް އެއީތޯއޭ ވަޒީފާއަށް ގޮސްމަ ރަނގަޅުވުން ބަލާ މިންގަނޑަކީ. ތުނބުޅި މިސާލަކަށް ބަހައްޓާ ހުރި މީހަކުވެސް ވަޒީފާއަށް ފަރުވާ ކުޑަވެގެން ނުވަތަ ވަޒީފާގަ އޭނަ އަދާ ކުރަންޖެހޭ މަސައްކަތް ރަނގަޅަށް އަދާ ނުކުރޭ ނަމަ ވަޒީފާއިން ވަކި ކުރަންވީ. މި ދައްކާ އަނެއް އުޒުރު ކަމަކުވެސް ނުދަނީ އިނގޭތޯ. ދެން އެ ވާހަކައިގަ ހަމަ މައުލޫމާތު ސާފު ކުރުމުގަ މި ހަމަ އަންނަނީ މި މާކުރީއްސުރެން ހެދިފައި ގަވާއިދެކޭ އިނގޭތޯ. މި މައްސަލަތަކަށް ބަލާލައިފިނަމަ ހަމަ އެއް ޕެޓާނަކަށް މިދަނީ އެއްގޮތަކަށް އިނގޭތޯ. ކޮންމެސް އިރެއްގަ ހަދާފަ ހުންނަ ގަވާއިދުތަކެއް މާނަކޮށް ބުނަނީ މިއާ އެއްގޮތަށް ނޫނީ ދެން ނުވާނެ. ދެން އަޅުގަނޑަށް ފެނިގެން ދަނީ އިމިގްރޭޝަންގެ މައްސަލައިގަ ވެއްޖެ ނަމަ ރާއްޖޭގެ މަލަމަތި ނުވަތަ ރާއްޖެ އެންމެ ފުރަތަމަ އެއާޕޯޓަށް ބަނދަރަށް ފައިބާއިރުގަ މިތިބެނީ ތުނބުޅި ވަރަށް ދިގުކޮށް ތިބޭ ކުދިން. އެހެންވީމަ، ވަރަށް އުނދަގޫވާ ފަދަ ކަމަކަށް ވެދާނެ ކަންނޭނގެ ޣައިރު މުސްލިމުންގެ ތެރެއިން އިސްލާމް ދީން ދެކެ ރުޅިއަންނަ މީހުންނަށް. ރާއްޖެއަށް އަންނަ ފަތުރުވެރިންގެ ތެރެއިން އިސްލާމް ދީން ދެކެ ރުޅިއަންނަ، މުސްލިމުން ދެކެ ރުޅިއަރާ މީހުންނަށް ވަރަށް އުނދަގޫވާނެ ކަންނޭނގެ ދިގު ތުނބުޅިތަކެއް ފެންނަންޏާ. އެ ނޫން ފަތުރުވެރިންނަކީ އެ ގައުމަކަށް ދާއިރު އެ ގައުމެއްގެ އާދަކާދަތަކާ ދީނަށް އިޙްތިރާމް ކުރާ ބައެއްކަމުގަ ވާނަމަ އެއްވެސް ބަޔަކަށް މައްސަލަޔަކަށް ނުވާނެ އިނގޭތޯ. ޝޭޚް، ފަތުރުވެރިންނަކީ ހަމައެކަނި ދުނިޔޭގެ ހުޅަނގުގެ ފަތުރުވެރިންނަކީ ހަމައެކަނި ދިވެހިރާއްޖެ އަންނަ ބައެއް ނޫނޭ އިނގޭތޯ. ސައުދީގެ އެތައް މިލިއަން ބަޔަކު އުޅޭއިރު ހަމަ އެ ހުރިހާ އެންމެންގެ ތެރޭގަ މީހުން ފަތުރުވެރިން ހަމަ އުޅޭ އިނގޭތޯ. އަރަބި އެތައް ގައުމެއްގަ ފަތުރުވެރިކަން އޮވޭ. ހަމަ އެ މީހުން ވެސް ހަމަ ތުނބުޅި ލާން އުޅެނީ. ދިވެހިރާއްޖެ އެކަންޏަށް މި 3 ލައްކަ މީހުން ހަމަވާތާގަ އަދި ތުނބުޅި ލައިގެން މި އުޅެނީ އަދި ވަރަށް މަދު ބައެއް. ހަމަ އިނގޭތޯ މި މައުލޫގަ މި އަނެއް މި ދެން މައުލޫއަކީ ބުރުގާ ނުވަތަ މޫނު ބުރުގާ. އެކަމަކު އެއާއެއްކޮށް ހަމަ އަނެއް ތުނބުޅީގެ މައުލޫ ވެސް ހަމަ މި ނެގެނީ އަޅުގަނޑުމެންގެ އަވަށްޓެރި އިންޑިއާގަ ވެސް ހަމަ ސިކުންނަށް މިލިޓަރީގެ ހުއްދަ ދެވޭ އެބަ ހަމަ ތުނބުޅި ވެސް ބޮލުގެ އިސްތަށި ވެސް ނުކޮށް ހަމަ ހުރުމަށް. މަނާ މި ކުރަނީ ތުނބުޅި ބަހައްޓާ މީހުން ތުނބުޅި ބެހެއްޓުން. އެހެންވީމަ އެކަން ދެން އެވެސް އިސްލާމް ދީނުގެ އެގޮތަށް މިސާލަކަށް ސިކުން ތުނބުޅި ބެހެއްޓޭ. އެމީހުންގެ ދީނީ ކަމެއްގެ ދީނީ ކަމެއް ގޮތުގަ މުސްލިމުންނަށް ހަމަ އެތާގަ މި ޑިސެމްބަރު ތެރޭގަ މަނާކޮށްފި އިނގޭތޯ. ދެން އިންޑިއާގެ އެކަން މަނާކުރުމަކުން އަޅުގަނޑުމެންނަކަށް ނުވޭ މައްސަލަޔަކަށް. ހިންދީ ދީނުގެ ނުވަތަ ސިކު ދީނުގެ ބައެއް އެތާގަ އެމީހުންގެ ވެރިކަމަށް އެމީހުންގެ ބާރު މިއޮތީ. އެކަމު އެމީހުންގެ ގާނޫނު އަސާސީގަ ވެސް ނޫޅޭ ޖާގަ ނެތި ތިމަންނަމެންނަކީ އިސްލާމް ދީނާ އެއްގޮތަށް އުޅޭ ބަޔެކޭ ނުވަތަ އިސްލާމް ދީނާ އެއްގޮތަށް ހުއްޓޭ ތިމަންނަމެން ގަވާއިދު ހަދާނެ. އެކަމަކު އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގަ އަޅުގަނޑުމެން އެހެން ޖަހައިގެން އަދި ކޮންމެ މުއައްސަސާއެއްގެ ކޮންމެ ގާނޫނަކަށް ބަލާލިޔަސް އިސްލާމް ދީންގެ ވާހަކަ ނުވަތަ ދީނާ އެއްގޮތަށް ހުންނަން ޖެހޭ ވާހަކަ އެބަވޭ ލިޔެފަ އިނގޭތޯ. ދެން ހަމަ އެއާއެކު މި މައުލޫ ސީދާ މި ދިމާވަނީ ތައުލީމީ ދާއިރާގަ އުޅޭ ބަޔަކަށް އިނގޭތޯ. މުދައްރިސުންތަކަކަށް. ތައުލީމީ ދާއިރާގަ އުޅޭ ބަޔަކަށް ބަލާއިރުގަ މި ރާއްޖޭގަ އަޅުގަނޑުމެން މުސްލިމުން އަޅުގަނޑުމެންގެ ދަރިން ތަރުބިޔަތު ކުރަން ބޭނުންވަނީ މާތްވެގެންވާ އިސްލާމް ދީނާ އެއްގޮތަށް އިނގޭތޯ. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ ދަރިންނަށް މިއަދު ގްރޭޑް 1، 2، 3ގެ އެބަ ކިޔަވާދޭ. އަޅުގަނޑު މި ދަންނަވަނީ އިތުރު ކުރުމެއް ނެތި އިނގޭތޯ. އަޅުގަނޑު މި ދަންނަވަނީ މި މައްސަލަ ބޮޑު ކުރުމެއް ނެތި. އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް މި މައުލޫމާތު އެބަ ޖެހޭ މިގޮތަށް ލިބެން. މިއަދު ސޯޝަލް ސްޓަޑީޒްގަޔާ އަދި އެނޫން މައުލޫތަކުގަ އެބަ ކިޔަވާދޭން ޖެހޭ އެބަ މި އަޅުގަނޑުމެން އަވަށްޓެރިންގެ ސަގާފަތްތައް. އޭގެ ތެރޭގަ މިސާލަކަށް ޣައިރު މުސްލިމް ކުދިން ނަޞާރާގެ އީދަކީ ކްރިސްމަސްކަން، ޔާނީ މި ބުޑިސްޓުންގެ އީދަކީ ޕޯޔާ ޑޭކަން، ހިންދޫންގެ އީދަކީ ހޯލީކަން، މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންގެ ފޮތްތަކަށް އެބަ އާދޭ އިނގޭތޯ. އަނެއްކާ އަޅުގަނޑުމެން އަޑުއަހާފައި މި ދޭތެރެއިން ކޮންމެސް ނަމެއް ކިޔާ އިންޓަރނޭޝަނަލް ސްކޫލެއްގެ ފޮތްބައެއްގަ ހަމަ މި ހުރިހާ އީދުތަކެއްގެ ވާހަކަ ހުރެގެން ހަމަ އަންނަނީ. ދެން މުސްލިމުން ވީމަ މި އީދު މި އޮންނަނީ. ބޮޑު އީދު، ބޮޑު އީދުގެ އަޅުގަނޑުމެން މި ދިވެހިން ވެސް މި އުޅެން މީގަ މަސައްކަތް ކުރަނީ އެފާޑަށް. އެހެން ތައުލީމީ ނިޒާމްގެ ތެރެއިން އަޅުގަނޑު މީގެ އަޅުގަނޑު މައުޟޫއަކީ ވަރަށް ބޮޑަށް ވަންނަމުން އެބަދޭ ޣައިރު ދީންތަކުގެ ވާހަކަ. އެކަމަކު އަޅުގަނޑުމެންގެ ދަރިންނަށް އިސްލާމީ ސިފައެއްގަ ހުރި، އިސްލާމީ ފުރިހަމަ ހިޖާބަކުން ހިޖާބެއް ހުރި މުދައްރިސަކު ފެނުމަކީ މައްސަލައެއް. މީ ކިހިނެއްތޯ މީތި ދެކޮޅު ޖައްސަން؟ ފޮތްތަކުގަ އެބަހުރި އިނގޭތޯ މި ވާހަކަތައް. މިހާރު ބައްލަވާށޭ، މިހާރު ހަމަ ތި ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުން ބައްލަވާށޭ، ގްރޭޑް 1، 2، 3، 4، 5ގެ ސޯޝަލް ސްޓަޑީޒް ފޮތް މި ވާހަކަތައް އެބަހުރި އިނގޭތޯ. އަނެއްކާ ކްރިއޭޓިވް އާޓާ އަދި އެނޫން ނަންނަމުގެ މިއުޒިކާ ޑާންސާ ވެސް އޭގެ ތެރޭގަ ހިމަނައިގެން ކުރިއަށް ގެންދަނީ. އެ ޑާންސްގެ ތެރޭގަ ވެސް އިންޑިއާގެ އަނެއް މި އަޅުކަމެއްގެ ގޮތުގަ ހިމެނޭ ކަތަކް ޑާންސާ، ބުޑިސްޓުންގެ އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ އަނެއް ޑާންސަކަށް ހިމަނައިގެން އެ ފޮތްތައް އަޅުގަނޑުމެން ފޮތްތަކެއް އެކަމް އެއްކަލަ ކާކުކަން ނޭނގޭ ކިޔާ ވަރަށް ނުބައި ނަމެއް ބަސް ފޮރޮޅާލަ ބަހައްޓާ މޫނުބުރުގާ ސީދާ ބުނަން މި އުނދަގޫވޭ އެބަ. އެހެންވީމަ މީ އަޅުގަނޑުމެން އަމިއްލަ ކަންބޮޑުވާ އާދެ. އަނެއް އާދައިގެ ކުރިއަށްދާ ކަމެއް ނޫން އިނގޭތޯ. މި ހަމަ ވަރަށް ބޮޑަށް ހަމަ ރޭވިގެން ވަކި އިންތިޒާމެއްގެ ދަށުން ކުރިއަށްދާ ކަމެއް ކަން ޔަގީން އިނގޭތޯ. އެއީ ވާގޮތަކީ އެންމެ ކުޑައިރުން ފެށިގެން ސްކޫލްތަކުގެ ބަހަކީ މިގޮތަށް، ތައުލީމީ ދާއިރާ މިގޮތަށް ބަހަކީ ބަޔަކު ވަދެގެން މި ތަޣައްޔަރު ކޮށްފިޔާ ދެން އަންނަ ޖީލަށް ކިހިނެއްތޯ އަޅުގަނޑުގެ ތެރޭ އުޅޭނީ؟ ދެން ހަމަ މި މައުޟޫގަ ދަންނަވަންތޯ މި އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގަ ތައުލީމީ ނިޒާމް ތެރޭގަ ޚާއްޞަކޮށް އެ އަޅުގަނޑު މި ދަންނަވާލަނީ ސިވިލް ސާވިސްއާ މަތިކޮށް މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑަށް ހަމަ ލިބިފައި އެބައި، މިކަހަލަ މައްސަލައެއްގަ ސިވިލް ސާވިސްއިން ފޮނުވާފައި ސިޓީއެއް. މީގަ މި ބުނަނީ، މީ 2005 ޖެނުއަރީ، 2014 ޖެނުއަރީ 5ގަ ފޮނުވާފައި މި ފަރުދަކަށް ފޮނުވި ޖަވާބެއް. މޫނު ބުރުގާ އަޅައިގެން މަސައްކަތް ކުރުމަށް ދިވެހި ސިވިލް ސާވިސްގެ ގަވާއިދު މަނައެއް ނުކުރޭ. ނަމަވެސް މަސައްކަތުގެ ބާވަތާ ޚިދުމަތް އެންމެ ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދެވޭނަމަ، އެހެން އިންތިޒާމަކަށް ހަމަޖައްސަން ސިވިލް ސާވިސް ގަވާއިދު ހުރަހެއް ނާޅޭ. ދެން އެ ސިވިލް ސާވިސް ގަވާއިދުގަ މަނައެއް ނޫން، ސާފުކޮށް މި ބުނަނީ މޫނު ބުރުގާ އަޅައިގެން ވަޒީފާ ދިއުން މަނާ ނޫން. އެކަމަކު މި އަންނަނީ ހީލަތްތެރިކަމާއެއްކޮށް ބަސް ފުރޮޅާލާ ސީދާ ދިމާލަށް ނުބުނެ. ދެން އަޅުގަނޑު ކުރިން ދެއްކި ވާހަކަ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މުސްލިމް އުޚްތުން މި ތިބެން ޖެހެނީ އެންމެ ކުޑަމިނުން ނަމާދުގަ އެ ހުންނަ އައުރަ އެއީ އެންމެ އާދައިގެ އައުރަ. ބަލަމާ ހިނގާ މޫނާ ދެއަތްތިލަ. އެކަމަކު، ތަޢުލީމީ ދާއިރާގަ އެބަ ތިއްބޭ، ނުވަތަ ސިވިލް ސަރވިސްގަ އެބަ ތިއްބޭ، އެވަރަށްވެސް ނިވާނުކުރާ އަންހެން ކަނބަލުން. އިނގޭތޯ؟ އަނެއްކާ، ބަލަމާ ހިނގާ ޓީޗަރަކު، ނުވަތަ ސިވިލް ސަރވަންޓަކު ފާހިޝް ޢަމަލެއް ކޮށްގެން، އެހެން ޖިންސެއްގެ މީހަކާއެކު، ފިރިހެނަކާއެކު މިސާލަކަށް މި ދީނުގަ ނަހީ ކުރައްވާފަ ކަމެއް ކޮށްގެން، އަންހެން ކަނބަލަކަށް ވަޒީފާގަ ފިޔަވަޅެއް އެޅިއްޖެނަމަ، މިއަދު އެކި ނަންނަމުގަ ހައްގުތަކުގެ މީހުން ނުކުންނާނެ އޭނަ ވަޒީފާ ހޯދަދޭން. މީ ހަމަ ޝައްކެއް ނެތް. އަންހެން މީހާ. އިނގޭތޯ؟ އެ އަންހެން މީހާ ވިޔާނުދާ ޢަމަލެއް ކޮށްގެން އޭނަ ވަޒީފާ ގެއްލުނު ނަމަ، އެއީ އޭނަގެ ހައްގެއް ގެއްލުނު ކަމަށް ވާނީ ވަޒީފާ ގެއްލިގެން. އެކަމަކު މިއަދު މި އަލީ ރަމީޒް ކުރިން އިޝާރާތް ކުރި ފަދައިން ޤުރުއާން ޓީޗަރު ކަނޑާލާފި އަލިފް އަލިފް ރަސްދޫގަ، އަލިފް އަލިފް މަތިވެރީގަ އަނެއް ޕްރީ ސްކޫލް ޓީޗަރަކު ކަނޑާލާފި. އަނެއްކާ މި ކަނޑާލާއިރުގަ އެ މުޖްތަމަޢުތަކުގަ ޓީޗަރުން ހަމަނުވެގެން އިނގޭތޯ މިއުޅެނީ. ރާއްޖެ ކިތަން އަތޮޅުގަތޯ ޓީޗަރުންނަށް ކިޔަވާދޭނެ މީހުން ނުލިބިގެން މިއުޅެނީ. ގިނަވެފައި ގޮސް އަނެއްކާ އެއަށްވުރެ މޮޅު މީހަކު ގެނެވެނީކީވެސް ނޫން. އަޅުގަނޑު އަޑުއެހި ގޮތުގަ އަލިފް އަލިފް ރަސްދޫގަ ޤުރުއާން ޓީޗަރު މޫނުބުރުގާ އަޅާ ޓީޗަރަކު ދާތީވެ ކަނޑާލިއިރުގަ ދެން މި ގެންނަނީ ކަމާ ނުވެސް ގުޅޭ ދާއިރާގެވެސް ނޫން މީހަކު އެ މަގާމަށް ވަގުތުން ހަމަޖައްސާލަން. އިނގޭތޯ މީ ވަރަށް ނުބައި ހީލަތްތެރި ރޭވުމަކުން އަންނަ ކަމެއް. އަޅުގަނޑު ހަމަ ކުރިން އިޝާރާތް ކުރި ފަދައިން ތަޢުލީމު ދޭން ނުވަތަ މި ތަރުބިޔަތު ދޭން ތިބޭ އިސް މީހުންގެ ތެރޭގަ ބުރުގާ ވެސް ނާޅާ ބަޔަކު ތިބިއިރު އެމީހުންނަކަށް މުހިއްމެއް ނުވާނެ މޫނު ބުރުގާ. އިނގޭތޯ؟ އެ މީހުން ގަބޫލެއް ނުކުރޭ ބުރުގާ އަޅަން ޖެހޭ ކަމަކަށެއް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ހަމަ ނަފްރަތު ވެސް ހަމަ ކުރެވޭނެ އިނގޭތޯ؟ ކޮންމެ ގޮތެއް ވެސް ހަމަ ނަފްރަތު ކުރެވޭނެ. ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަ މުޖްތަމަޢު ތެރޭގަ ހަމަ އެކި ދުވަސް ދުވަހުގެ ނަންނަމުގަ ސްކޫލްތަކުގެ ބައިވަރު ހަރަކާތްތައް ފާހަގަކުރަނިކޮށް، އަންހެން ކުދިންނާ ފިރިހެން ކުދިންނާ މަސްހުނިކޮށްގެން، އަންހެން ޓީޗަރުންނާ ފިރިހެން ޓީޗަރުންނާ މަސްހުނިކޮށްގެން، މީގެން އެއްވެސް ކަމެއްގަ ދީނާ ޚިލާފް ކަމެއް ވެގެން ދުވަހަކުވެސް ފިޔަވަޅު އެޅި ވާހަކައެއް އަޅުގަނޑުމެން އަޑެއް ނާހަން. އެހެންވީމަ، މީ އަސްލު ވަކި ކަހަލަ ކަމެއް ވެގެން އަޅުގަނޑަށް ހަމަ މީގަ ފެންނަނީ މި ނަން ކިޔުނު ރަށްތައް އަލިފް އަލިފް ރަސްދޫ، މަތިވެރި. ދެން އަދިވެސް އަލިފް އަލިފްގެ ބައިވަރު ތޮއްޑޫ، އުކުޅަސް މިހެން ގޮސް ކިޔަނިގެން މި ލޯކަލް ޓޫރިޒަމް އާއްމުވެގެން ގޮސް މަގުމަތީގަ އައުރަ ނިވާނުކޮށް އުޅޭ އަންހެނުންގެ ހައްގުގަ އެބަ ވަކާލަތު ކުރޭ އިނގޭތޯ ހަމަ މި ރަށްތަކުގަ. އެހެންވީމަ އަޅުގަނޑުމެން ދިވެހިން އަޅުގަނޑުމެންގެ ވިސްނުން އެބަ ޖެހެން ނޫންތޯ އަލުން ބަލާލަން ކިހިނެއްތޯ އަޅުގަނޑުމެން ވެފަ މި ތިބީ. މި މައްސަލާގަ އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި ޑިމޮކްރަސީ ކޮންމެސް ކުރިއަރުވާ ކޮންމެސް ޖަމިއްޔާއަކުން އެކަމަށް މަރުހަބާ ކިޔާ އަޑު އިވިގެން ދިޔަ. އޭގެ އިތުރުން ބައެއް އަޅުގަނޑުމެންނަށް ހަމަ އެ ބަޔަކީ ކޮން ބައެއްކަން ވަރަށް ސާފުކޮށް މުޖްތަމަޢުގަ އެނގޭ ލާދީނީ ހަމަ އަންހެނުން، ބައެއް އަންހެނުންތައް ހަމަ އެކަމަށް މަރުހަބާ ކިޔަމުން ދިޔަ މަންޒަރު އަޅުގަނޑުމެންނަށް ހަމަ ސޯޝަލް މީޑިއާއިން ފެނުނު. މިކަން ވަރަށް ސާފު މި ދާގޮތް. މިކަން ވަރަށް ސާފު މި ދާގޮތް. ވާހަކަ މީ ހަމަ ވާހަކަ މީ ވަކި ގޮތަކަށް ހަމަ ބައްޓަން ވެގެން ދާ ކަމެކޭ މިދަނީ އެހެންވެ. އާދެ، ހަމަ ތި ވިދާޅުވި ފަދައިން އަޅުގަނޑަށް ހަނދާން ޑިމޮކްރަސީ ކޮންމެސް ޖަމިއްޔާ، ޑިމޮކްރަސީ ޖަމިއްޔާ ކުރިން ނެރުވެން އުޅޭ ކޮންމެސް ޖަމިއްޔާ. އަނެއް ބަޔާނެއް ނެރިފަ އެ މި ސިވިލް ސަރވިސުން އެ އެޅި ފިޔަވަޅާ މެދުގަ ތިމަންމެން މަރުހަބާ ކިޔަމޭ. އެއީ ދެން ހަމަ ނޫސްތަކުން ވެސް އެ ބަޔާނާ ހަވާލާދީ މި ފެންނަނީ އެއީ އެ މުވައްޒަފަކު އިސްލާހު ކުރުމަށް އެޅި އިސްލާހީ ފިޔަވަޅެކޭ. އިނގޭތޯ؟ އަޅުގަނޑު މި އެ ވާހަކަ މި ދަންނަވަނީ. އަޅުގަނޑުމެންގެ ސްކޫލްތަކާ އަދި މުވައްޒަފުންގެ ތެރޭ ސިވިލް ސަރވިސް ތެރޭގަ އޮތް ވިޔާނުދާ އެތައް ބައިވަރު އަމަލުތަކެއް، ބަދުއަޚުލާގީ އެތައް އަމަލުތަކެއް އެބަހުރި އިނގޭތޯ؟ ފޮރުވާފަ ހުރި ކަންކަން ވެސް އިސް ވެރިންގެ ތެރެއިން ފަށައިގެން ގޮސް އާދައިގެ މީހުންނާ ވެސް މިކަހަލަ ވާހަކަތަކެއް އެބަ ދެކެވޭ. އެކި ފަހަރު އެކި ފަންތީގެ މީހުން އެކި މި ކަހަލަ އަމަލުތައް ހިންގާ ވާހަކަ އެބަ ދެކެވޭ. މި ހުރިހާ ކަމެއް ފޮރުވާފަ މި އަންނަނީ ހަމަ އެންމެ ނުކުތާގެ ދަށުން އިނގޭތޯ؟ މޫނު ބުރުގާ އަޅައިގެން ހުރި އުޚްތެއް އޭނަ މި ކަނޑާލަނީ މޫނު ބުރުގާ އެޅި ކަމަށްޓަކާ. ވަޒީފާއިން އޭނަ ނާގާބިލް ވެގެނެއްވެސް ނޫން. ވަޒީފާ އޭނަ އަދާ ނުކުރެވޭތީ އެކަހަލަ އެއްވެސް ވާހަކައެއް ނެތް. މިސާލަކަށް ބަލަމާ ހިނގާ މޫނު ބުރުގާ އަޅައިގެން އެންމެ ރަނގަޅަށް ކިޔަވާ ނުދެވޭނެ. ކުދިންނަށް ދަރިވަރުންނަށް މޫނު ނުފެންނަންޏާމުން ކިޔަވާދިނުމަށް ހުރަސް އެޅޭނެ. މިކަހަލަ އެއްވެސް ވާހަކައެއް ނެތޭ އިނގޭތޯ. އަނެއްކާ، އަޅުގަނޑުމެން މި ވާހަކަ މިތާގަ މިހެން ތަކުރާރުކޮށް ދައްކަމުން ދާއިރުގަ އަޅުގަނޑަށް ފެނިގެން ދިޔަ މީގެ ދެތިން މަހެއް ކުރިން އިނގިރޭސި ވިލާތުގަ ޣައިރު މުސްލިމް ގައުމެއް އެ ގައުމުގެ މަގުމަތީގަ ހިނގާފަދާ ބުރުގާ އެޅި އަންހެނުންނާ ވެސް އަނިޔާ ކުރާ ގައުމެއް ގާކަ އެ ގައުމުގަ މޫނު ބުރުގާ އަޅާ އުޚްތުންނަށް ސްކޫލެއް ހުޅުވި ވާހަކަ ވަރަށް ފަހުން ހެޑްލައިންގަ ފެނިގެން ދިޔަ. އަޅުގަނޑުމެން ލަދުވެތި ވާން ޖެހޭ ނޫންތޯ އެބަ. އަޅުގަނޑުމެން މީގެން އަޅުގަނޑުމެންނަކީ މުސްލިމުން، އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ދިފާއުގަ އިނގޭތޯ. އަޅުގަނޑުމެން މިދަނޑިވަޅުގަ ވަކި ޕާޓީއެއް އިނގޭތޯ، ވަކި ކުލައެއް، ރީނދޫ ކުލައެއް، ފިޔާތޮށި ކުލައެއް، ނޫ ކުލައެއް ބަލާނެ ކަމެއް ނެތް. އެންމެ ފުރަތަމަ ކަމަކަށް އަންނަންޖެހޭ އަޅުގަނޑުމެންގެ މަތިވެރި މާތްވެގެންވާ އިސްލާމް ދީން. އަޅުގަނޑުމެންނަކީ މީގެން ޕާޓީއަކަށް ނިސްބަތްވުން ކުރިން، އަޅުގަނޑުމެންގެ ގައުމެއް ބިމެއް ނުވަތަ އަޅުގަނޑު ވާހަކަ ދައްކާ ބަހަކަށް ނިސްބަތްވުން ކުރިން މުސްލިމުން. އަޅުގަނޑުމެންގެ އިސްލާމް ދީން، އަޅުގަނޑުމެންގެ އީމާންކަން އެބަ ލާޒިމް ކުރޭ. ﷲ ތަޢާލާ އެނގޭ ގޮތަށް އަޅުގަނޑުމެން އުޅެންށާ، އެގޮތަށް އުޅޭ މީހުންނަށް އަޅުގަނޑުމެންގެ ރުހުން ލިބުމާ، އަޅުގަނޑުމެން އެކަމަށް ރުހުމާ، އެކަންކަމުގަ އަޅުގަނޑުމެން ނުކުމެ އަޑު އުފުލާ އެމީހުންގެ ހައްގު ހޯދަދިނުން. އެކަމް ތި ވިދާޅުވި ފަދައިން މިއަދުވެސް މި ފެނިގެންދަނީ ޑިމޮކްރަސީގެ ނަމުގަ ނުކުންނަ މީހުން، އަދި ހައްގުތަކުގެ ނަމުގަ ނުކުންނަ މީހުން މިކަމާ ވެއްޖެ ނަމަ ހަމަ މަރުހަބާ ކިޔާފަ ތިޔޭ ތިކަން އޮންނަންޖެހޭނެ ގޮތަކީ ބުނެ އެފަދައިން ވާހަކަ ދައްކަމުންދާތަން. ޝޭޚް ދެންމެ އަލިއަޅުވާލި މި ސިވިލް ސަރވިސްގެ ގަވާއިދުގެ ދަށުން ތޯއޭ އަޅުގަނޑު ސުވާލަކީ ޓީޗަރުން މި ދަނީ ކިޔަވައިދޭން. އަޅުގަނޑުމެންނަށް ފެނޭ އިނގޭތޯ ބައެއް އިންޓަރނޭޝަނަލް ސްކޫލޭ ކިޔާގެން މިއުޅޭ ބައެއް ސްކޫލްތަކުގަ ފިރިހެން ޓީޗަރުން ބޮލުމެދަށް ހުޅި ޖަހައިގެން ދާ މަންޒަރު. ބޮލުމެދަށް ހުޅި ޖަހައިގެން އެމީހުންގެ އިސްތަށިގަނޑު ދިގުވެގެން އެމީހުން ދާ ސިފަ މީ. ލާންވީ ހަމަ ކޮންމެ އެއްޗެއް ވެސް. އަންހެނުން ވެސް ލާންވީ، މިސާލަކަށް ޔޫރަޕަށް ނިސްބަތްވާ މީހެއް ވެއްޖެ ދެން އޭނަ ލެވޭނެ ހަމަ ކޮންމެ އެއްޗެއް ވެސް. އޭނައަކީ ޓީޗަރެއް ކަމަށް ވިޔަސް. އޭނައެއް ނުފެތޭ އެއްވެސް ގަވާއިދެއްގެ ދަށުން. އޭނައަކީ ގަވާއިދު މަތީގަ ހުންނަ މީހެއް، ގާނޫނު މަތީގަ ހުންނަ މީހެއް އޭނައަކީ. އެކަމް ހަމަ އޭނައަކީ ހަމަ ތި ގަވާއިދަށް ފެތެން ޖެހޭ މީހެއް. އާދެ، އަޅުގަނޑު ހަމަ ތީގަ މި ތަންކޮޅެއް ކުރިން އިޝާރާތް ކުރި ފަދައިން މި ޓީޗަރަކު ބަދުއަޚްލާގީ އަމަލެއް ކޮށްގެން އޭނަޔަށް ވަޒީފާއިން ވަކި ކުރި ނަމަ، މިސާލަކަށް ސްކޫލެއްގެ ޕްރިންސިޕަލަކަށް ޤަބޫލު ނުކުރެވެނީ ޓީޗަރަކު ވިޔާނުދާ އަމަލެއް ކޮށްގެން ދެން ކިޔަވާދޭން ދަރިވަރުން ކުރިމައްޗަށް އަންނަ ވަރަށްވުރެ އޭނަގެ ގަދަރާ އިޙްތިރާމް ގެއްލިފައިވާ މީހެއް ކަމުގަ ވެގެން އޭނަ ވަޒީފާއިން ވަކި ކުރި ކަމުގަ ވާނަމަ، މި ހުރިހާ ކޮމިޝަންތަކާ މި ހުރިހާ ޖަމިއްޔާތަކުން ވެސް އޭނަގެ ހައްގުގަ ނުކުންނާނެ. އެކަމަކު އަޅުގަނޑުމެންގެ ތަޢުލީމީ ވުޒާރާގެ އިސް ބޭފުޅުންގެ ތެރޭގަ ބުރުގާ އެޅުން ވެސް އެ ކުރަންޖެހޭ ކަމެއް ކަމުގަ ނުދެކޭ ބަޔަކު މޫނު ބުރުގާ ދެކެ ރުޅި އަންނާނެ ހަގީގަތުގަ އިނގޭތޯ. އެމީހުންނެއް ގަބޫލެއް ނުކުރާނެ މޫނު ބުރުގާ އިނގޭތޯ. އެކަމަކު މިދަންނަވާ ވަޒީފާއިން ވަކިކުރާ މީހުންނަށް ކިތަންމެ ރަނގަޅަށް ކިޔަވާދިނަސް، ކިތަންމެ ވަޒީފާގަ ވަގުތުގަ ރަނގަޅަށް މަސައްކަތް ކުރާ ބައެއް ކަމުގަ ވިޔަސް، ދެން ކިހިނެއްތޯ މިކަން ހުރަސް ކުރާނީ؟ މިކަންކަމުގަ ތަންފީޒު ކުރަން ތިބޭ މީހުންނަށް ގަބޫލު ނުކުރޭ ފަދަ ގޮތެއްގަ މި ހިނގަނީ. އެމީހުންނަށް ގަބޫލެއް ނުކުރޭ ބުރުގާ އަޅަން ޖެހޭ ކަމަކަށް ނުވަތަ އެނޫން ގޮތަކަސް. ދެން މިއާއެކު އަޅުގަނޑުމެން މިއަދު މި ބުރުގާ އެޅުން ނުވަތަ މޫނު ބުރުގާ އެޅުން ނުވަތަ ތުނބުޅި ދިގުކުރުން މީ ދީނުގަ އޮތްގޮތްތޯ ނުވަތަ މީ އަސްލު މިކަން ހަމަ އޮންނާނެ ގޮތްތޯ މި ވާހަކަ ދެއްކުމުގެ ޒަމާން ހިނގައްޖެ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ތެރޭގަ މި ކުރީގެ ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމްގެ ޒަމާނުގަ ތުނބުޅި ދިގުކުރުން ވެސް މަނާކޮށްފަ އެބަހުރި، މޫނު ބުރުގާ އެޅީމަ ޖަލަށް އުޚްތުން ލާފަ އެބަ ތިބި. އެކަމަކު އެ ޒަމާން ގޮސް މީސްތަކުންނަށް މިއަދު އެނގިއްޖެ. މިއަދު މީސްތަކުންނަށް ތަޢުލީމީ ގޮތުން ހޭލުންތެރިވުމުގެ ފުރުސަތު ލިބިއްޖެ. މިއަދު ފޮތްތައް ދިވެހި ބަހުންނާ އިނގިރޭސި ބަހުންނާ އަދި އެނޫން ބަސްތަކުން ވެސް އަތްމަތިވެފަ އެބަހުރި. އެހެންވީމަ، މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މީ ދީނުގަ ހަމަ އޮތްގޮތްތޯ ސުވާލުކޮށްގެން، ނުވަތަ މިކަން ކުރަންޖެހޭނެތޯ ސުވާލުކޮށްގެން، ނުވަތަ މީތޯ ހަމަ މުސްލިމުން އުޅޭ ގޮތެއް ސުވާލުކޮށްގެން ހައިރާންވެގެން އުޅޭނެ މީހަކު ނެތް. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން އަސްލު ވިސްނާލަން ޖެހޭ ނުކުތާއެއް މީ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންނަށް އޮޅިގެން ނުވަތަ ނޭނގިގެނެއް ނޫނޭ މިއުޅެނީ. އަޅުގަނޑުމެން މިއަދު ހަމަ ދީނަށް އަޅުގަނޑުމެންގެ ހިތުގަ އެއްވެސް ގަދަރެއް ލޯތްބެއް ނެތީމޭ އެފަދަ އުޚްތުންތަކެއް ވަޒީފާއިން ވަކި ކުރާއިރުގަ އަޅާ ނުލާ ބަޔަކު ތިބެން. ނުވަތަ އެ ރުޅި އަންނާތީވެ އެ ވަޒީފާ ހަމަ ވަކިކުރަން ޖެހޭ ބުނާ މީހަކު އެ ބުނަނީ އިސްލާމް ދީން ދެކެ ހަމަ ރުޅި އަންނާތީވެ. އާދެ، މިވަގުތު ކުރިމަތިނީ 29 މިނިޓް މި ސިލްސިލާގެ 27 ވަނަ ޕްރޮގްރާމް. މިރޭގެ ޚާއްޞަ މައުޟޫޢަކީ ނިޤާބް. އަޅުމެންނާއެކު މިރޭ ސްޓޫޑިއޯ މިންނެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ. ޝޭޚް، އަޅުމެންގެ ވަގުތު ހަމަ ގާތްގަނޑަކަށް 2 މިނިޓް މިހުރީ. 2 މިނިޓް، މިނިޓެއް ފަހު ގާތްގަނޑަކަށް. ކޮބާތޯ ޝޭޚް ފަހު ވާހަކަ ވިދާޅުވާނީ؟ އަޅުގަނޑު ދަންނަވާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަތް އުޑުމުގެ މަތިން ބާވާލައްވާފައިވާ ޤާނޫނަކީ، އެއީ އަޅުގަނޑުމެން ތަބާވާން އޮތް ޤާނޫނަކީ. އެއީ އަޅުގަނޑުމެން ދިރިއުޅުމަށްޓަކާ އޮތް ނިޒާމަކީ. އެހެންވީމަ، އަޅުގަނޑުމެން އޭގެ މައްޗަށް އިތުރު ބަހެއް، އިތުރު އެއްވެސް ކޮމިޝަނެއްގެ ގަވާއިދެއް ވެސް ނުހިނގާނެ. އެހެންވީމަ، އަޅުގަނޑު މިތާގަ ދަންނަވާލަން ބޭނުން، އަޅުގަނޑުމެންގެ އިސްލާމްކަން، އަޅުގަނޑުމެންގެ ދީން، އަޅުގަނޑުމެން އަމިއްލަޔަށް ތަންފީޒު ނުކުރާނަމަ، މި ދިވެހިރާއްޖޭން އިސްލާމް ދީން ބީވެގެން ހިނގައިދާނެ. އަޅުގަނޑުމެންނަކީ މުސްލިމުން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ އިސްލާމް ވަންތަކަމުގެ އަޅުގަނޑުމެން ތިބެން. އަޅުގަނޑުމެންގެ ދަރިންނަށް އެ މަންޒަރެއް ފެންނާނެ. އަޅުގަނޑު ދަރިންނަށް ދަސްކޮށްދޭން ޖެހޭނީ އިސްލާމް ދީން. އަޅުގަނޑުމެންގެ ދަރިން ތަރުބިޔަތު ކުރަން ޖެހޭނީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ މަތީގަ ތިބި މީހުން. އެހެންވީމަ، އަޅުގަނޑު ހަމަ މި ޕްރޮގްރާމްގެ ބައިވެރިންނަށާ އަދި މުޅި ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ގޮވާލާނީ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރިހަމަ ކިޔަމަންތެރިވާ، އަދި އިސްލާމް ދީނުގެ ތަރަހައިގެ ތެރޭގަ އުޅޭ ދީނީ ޙުކުމްތަކަށް ބޯލަނބާ ބަޔަކަށް އަޅުގަނޑުމެން އެންމެން ވާށޭ. އެހެން ވެއްޖެނަމަ މުޅި މުޖްތަމަޢުގެ އެންމެން އެގޮތް ގަބޫލު ކުރާނަމަ ވަކި މީހަކު މި ގަބޫލު ނުކުރާން އުޅެގެންނެއް އަޅުގަނޑުމެންގެ އެއްވެސް އުޚްތަކަށް މިފަދަ އަނިޔާ ނުލިބޭނެ. ވަކި ބަޔަކު ބުރުގާ ނާޅާތީވެ، އަޅުގަނޑުމެންގެ އެއްވެސް މީހަކަށް އޭގެ އަނިޔާ ނުލިބޭނެ. އެންމެން ގަބޫލުކުރާ އަދި އިސްލާމް ދީނަށް އެންމެން އުޅޭ ބަޔަކަށް އަޅުގަނޑުމެން ވެއްޖެނަމަ. އާދެ، ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން ޝޭޚް ޙަސަން މޫސާ ފިކުރީ. މިރޭ ކުރިން މިދީ 29 މިނިޓް މި ސިލްސިލާގެ 27 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑުމެން ޕްރޮގްރާމް ވަގުތު ހަމަ ނިންމާލާނަން. އިންޝާﷲ މި އަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކުން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް.